హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. నేను దీనికంటే ముందు వీడియోస్ షేర్ చేస్తున్నాను కదా, సెకండ్ డే ఇన్ బేడాఘట్ అని చెప్పి. సో ఇది కూడా సెకండ్ డే అనమాట. మేము అంటే అక్కడికి వెళ్ళొచ్చాం కదా బ్యాలెన్సింగ్ ర్యాక్ దగ్గరికి. అదే రోజు అనమాట మళ్ళీ హోటల్కి వచ్చి కాసేపు రెస్ట్ తీసుకొని మళ్ళీ బయలుదేరుతూ ఉన్నాము. అంతకుముందు దువాదర్ ఫాల్స్ అని చెప్పి చూపించాను కదా, మళ్ళీ అక్కడికి వెళ్తూ ఉన్నాము. అంటే మేము అంతకుముందు ఒక సైడ్ వెళ్ళామన్నమాట, ఇప్పుడు వెళ్ళేది వేరే సైడ్. ఇక్కడ టికెట్స్ అయితే తీసుకున్నాము. ఈచ్ వన్ వచ్చేసి 95 రూపీస్. ఇంకా మేము అంతకుముందు వెళ్ళింది వేరే సైడ్ అని చెప్పాను కదా, అసలు అనిపించింది అక్కడికి వెళ్ళిన తర్వాత మళ్ళీ ఇట్లా వచ్చి ఉండకపోతే చాలా అంటే చాలా మిస్ అయ్యే వాళ్ళం అనిపించింది. ఎందుకంటే ఇప్పుడు మీరు కూడా వీడియోలో చూస్తారు కదా, అసలు ఆ వ్యూ, ఆ లొకేషన్ అదంతా చాలా అంటే చాలా బాగుందన్నమాట. ఇప్పుడైతే మేము రోప్ వే ద్వారా వెళ్తూ ఉన్నాము. అంతకుముందు అంటే జస్ట్ నడుచుకుంటూ వెళ్ళిపోయాము, అది కూడా బాగుంది. కాకపోతే ఇంకా దానికి మించి ఉందన్నమాట. ఇంకా మేము సెకండ్ డే కూడా వెళ్ళడానికి రీజన్ ఏంటంటే, మేము ట్రైన్కి వెళ్ళాము కాబట్టి ఒక 3-4 డేస్ అక్కడే ఉండడానికి టికెట్స్ బుక్ చేసుకున్నాము ముందే. సో ఎట్లాగో టైం ఉంది కదా అని చెప్పి సెకండ్ డే వెళ్ళాము. నేను చెప్పినట్లుగానే అసలు వెళ్ళకపోతే చాలా అంటే చాలా మిస్ అయి ఉండేవాళ్ళం అనమాట. ఇక్కడ చూస్తున్నారు కదా, రోప్ వే అయితే స్టార్ట్ అయింది. నాకైతే చాలా అంటే చాలా హ్యాపీ అనిపించింది అనమాట. ఎందుకంటే నేను ఇట్లాంటివి వెళ్ళడం చాలా తక్కువ, అది మ్యారేజ్ అయిన తర్వాతనే అనమాట. అంటే చాలామంది కామన్ ఉండొచ్చు, ఎందుకంటే చాలామంది తిరుగుతూ ఉన్నారు ఇప్పుడు. కాకపోతే నేను అట్లా కాదు. ఎప్పుడైతే నాకు మ్యారేజ్ అయిందో అప్పటి నుండి అంటే ఇట్లా తిరగడం అదంతా స్టార్ట్ అయింది. అంతకుముందు మా మమ్మీ నన్ను పక్కింటికి కూడా వెళ్ళనిచ్చేది కాదు. 10 మినిట్స్ వెళ్తే 10 టైమ్స్ పిలిచేదనమాట. సో అసలు ఎక్కడికి వెళ్ళేదాన్ని కాదు. స్కూలు, ఇల్లు అంతే. ఎప్పుడన్నా వెళ్తే మా అమ్మమ్మ వాళ్ళ ఇంటికి, అంతకు మించి నేను ఎక్కడికి వెళ్ళింది లేదు. పుణ్యమా అని చెప్పి ఇవన్నీ తిప్పుతా ఉన్నాడు అనమాట. అప్పుడప్పుడు హ్యాపీగా అనిపిస్తుంది, కొత్త కొత్త ప్లేసెస్ చూస్తున్నాం కదా అని చెప్పి. నాకైతే చాలా కోపం వచ్చేది మా మమ్మీ పైన, ఎందుకంటే ఎక్కడికి వెళ్ళనియదు, ఎప్పుడు పిలుస్తూ ఉంటుందని. నేను ఇప్పుడు ఎక్స్పీరియన్స్ చేస్తూ ఉన్నానమాట. మా పాపకి ఇప్పుడు 5 ఇయర్స్. తను అంటే మా ఓనర్ వాళ్ళ ఇంటికి పైకి వెళ్ళి ఆడుకుంటానో నాకు ఎందుకో టెన్షన్ అవుతుంది. ఎందుకులే, వద్దు, నా దగ్గరే ఉండని, వాళ్ళ ఇంటికి వెళ్ళి ఆడుకోవడం ఎందుకు అన్నట్టుగా అనిపిస్తుంది అనమాట. సో నాకు ఇప్పుడు అర్థమవుతుంది అనమాట, మా మమ్మీ ప్రతిసారి నన్ను అటు వెళ్ళకు ఇటు వెళ్ళకు అని చెప్పి ఎందుకు చెప్పారు. ఎందుకంటే ఒక ఫీల్ అనేది ఉంటుంది అనమాట, అక్కడ వెళ్ళి పడతారేమో, ఏదైనా తగిలించుకుంటారేమో, ఎందుకు పంపించడం అనేది ఒక ఇన్సెక్యూరిటీ ఫీలింగ్ ఉంటుంది అనమాట. సో మా మమ్మీ నుండి అది నాకు కూడా వచ్చి, నా పిల్లల్ని కూడా ఇప్పుడు నేనైతే ఎక్కడికి పంపించట్లేదు. మా పాపేజ్ పిల్లలు, మా బాబేజ్ పిల్లలు అంటే వాళ్ళ మమ్మీ వాళ్ళని వదిలిపెట్టి వేరే ఇంట్లో ఆడుకుంటారు. బట్ నాకు ఇప్పటికి కూడా అస్సలు పంపించాలనిపించదు. నేను ఉన్నాను కదా, నేను చూసుకుంటాను, నా కళ్ళ ముందే ఆడుకోవాలి అన్న ఒక ఫీలింగ్ అయితే స్ట్రాంగ్గా ఉంటుంది. సో ఇదంతా పక్కన పెడితే వ్యూ చూస్తున్నారు కదా, చాలా అంటే చాలా బాగుంది. అసలు చెప్పినట్టుగానే నేను మిస్ అయ్యేదాన్ని అనమాట సెకండ్ డే ఇక్కడికి వెళ్ళకపోతే. అదంతా చూస్తున్నప్పుడు ఆ ఫీల్ అయితే ఒక రకంగా ఉండే, మళ్ళీ మళ్ళీ వెళ్ళాలనిపించే ప్లేస్ అదనమాట. సో మేము మళ్ళీ ట్రై చేస్తాం వెళ్ళడానికి. ఇంకా చూస్తున్నారు కదా, అసలు సూపర్ ఉందన్నమాట ప్లేస్. మ్యూజిక్ యాడ్ చేస్తాను చూడండి.